오늘은 캠핑의 꽃 모닥불을 만들 거다. 유튜브를 시작했을 땐 강의 문의가 많을 줄 알았다. 하지만 최근 브이로그가 언제 올라오냐는 질문을 가장 많이 받았다. 나는 누구인가? 그래서 잠시 불멍을 하며 나를 돌아보는 시간을 가져야겠다. 언제부터 우리는 남의 시선을 의식하게 된 것일까? 우리는 무슨 일을 하다가 잘못되면 원래 내가 안 그러는데 나 원래 이러지 않은데 이런 말을 하며 자신을 회피하곤 한다. 대체 뭐가 부끄러워서 나를 회피하려 했던 것일까? 이 말을 곱씹어 보면 나 자신은 완벽한 사람이다. 이 기준을 가지고 있기 때문에 이렇게 무언가를 실수하거나 부끄럽거나 창피한 자신을 직면하게 됐을 때 이 모습을 받아들이려 하지 않는다. 얼마나 슬픈 일이가 자기 자신이 자기에게 받아들여지지 않는다는 것이. 우리는 그냥 이런저런 실수하고도 혼나기도 하고도 욕먹기도 하고 이기적이기도 하고 그냥 이러한 모습 다 자체가 나 자신이다. 그냥 이 모습이 나이다. 우리가 어린아이일 때 세상 누구보다도 자신감이 넘친다. 배가 나오든 죽은 개가 있든 호섭이 머리를 하든 노래를 못해도 춤을 못 춰도 빵꾸난 옷을 입어도 괜찮았던 우리가 어느 순간부터 자신을 의심하게 된다. 사회가 만들어 놓은 규정에 따라 누군가가 만들어 놓은 규정에 따라 나를 비교하면서 우리는 경쟁을 하며 수도 없이 자신을 의심하다가 결국 자신감을 모두 잃어버리고 돌풍중 좌절에 빠지기도 한다. 이러한 좌절이 심해지면은 극단적인 선택을 하는 사람도 있다. 절대 내 몸무게 때문에 이게 무너진 게 아니다. 갑자기 불어닥친 강풍으로 내가 쌓아둔 모닥불이 넘어졌다. 하지만 괜찮다. 처음부터 다시 하면 되니까. 내가 저 밑에 가지고 있는 자존심과 믿음까지도 그런 순간이 왔을 때 이것을 허락하지 않았다면 우리가 자신감을 잃지 않았다면 어땠을까? 누군가 우리에게 잘생겼다, 예쁘다, 아름답다, 최고다 라고 하지 않을 때도 우리는 이렇게 말하면 된다. 나는 내가 생각하는 것보다 더 괜찮은 사람이야. 네가 나를 판단하지 마. 갑자기 재밌게 봤던 이태원 클라스의 대사가 떠오른다. 나는 내가 원하는 대로 살 거야. 네 멋대로 내 가치를 판단하지 마. 이태원 클라스의 멋진 명대사다. 지금 생각해보니 참 멋있는 말이다. 정말 나는 나로서 자랑스럽다. 나는 나로 사는 게 너무 자랑스럽다. 내 자신이 초라하거나 내 자신이 창피하거나 내 자신이 부끄럽거나 내가 무언가를 이루지 못했거나 남이 부러웠거나 이런 사람이 있다면 내 자신을 돌아봐라. 그 모습이 나고 나로서 그 모습으로서
사랑받아야 될 내가 거기 서 있다는 것을, 이걸 모두 기억했으면 좋겠다. 코로나 때문에 누구나 다 힘든 시기에 놓여 있는 이 시점, 우리 자신을 안아주고 우리 자신에게 이야기해보자. 오늘 하루 너 너무 애썼다. 지금 좀 힘들어도 우리 힘내자. 그러면은 멋지게 완성한 불멍을 보면서 이 하루를 마무리하는 시간을 가졌으면 좋겠다.